ఇవాల్టి రెసిపీ ఓక్రా మసాలా రైస్. ఓక్రాలని స్టీమింగ్, స్టూయింగ్, బేకింగ్ లేదా బాయిలింగ్ పద్ధతుల్లో కుక్ చేసుకోవచ్చు. ఈ బెండకాయలని రెగ్యులర్గా తినడం వలన బాడీకి కావలసిన విటమిన్స్ కే, సి, బి6, ఏ మరియు పొటాషియం, సోడియం లభిస్తుంది. ఓక్రా మసాలా రైస్ని ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ముందుగా బాత్ మసాలాని ప్రిపేర్ చేసుకుందాం. దానికి కావలసిన పదార్థాలు శనగపప్పు, మినపప్పు, ధనియాలు, మెంతులు, ఎండుమిరపకాయలు, ఎండు కొబ్బరి, ఇలాచి, లవంగాలు, దాల్చిన చెక్క, మరాఠీ మొగ్గ, రాతి పువ్వు ఇవన్నీ తీసుకుని ఫ్రై చేసుకుని చల్లార్చుకోవాలి. చల్లారిన తర్వాత మిక్సీలో మెత్తగా బ్లెండ్ చేసుకోవాలి. ఇప్పుడు ఒక కడాయిలో నూనె వేసి తాలింపు పెట్టుకోవాలి. ఇప్పుడు తరిగిన ఉల్లిపాయలను వేసుకోవాలి. తరిగిన బెండకాయ ముక్కలను వేసి పసుపు, ఉప్పు వేసి కలుపుకోవాలి. ఇప్పుడు 5 నిమిషాలు మూత పెట్టకుండా కుక్ చేసుకోవాలి. బెండకాయలు వేగాక 1.5 టేబుల్ స్పూన్ మసాలా పొడి వేసి బాగా కలుపుకొని 2 నిమిషాలు కుక్ చేసుకోవాలి. ఇప్పుడు ముందుగా ప్రిపేర్ చేసుకున్న రైస్ని వేసి కొద్దిగా ఉప్పు వేసి కలుపుకోవాలి. ఓక్రా మసాలా రైస్ రెడీ. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ట్రై చేసి ఎలా వచ్చిందో కమెంట్స్లో తెలియచేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు.